แก่ญาติแก่โยม ท่านผู้ฟัง ทั้งหลายทุกท่านทุกคน นี้รายการปกิณกะแห่งธรรมะ จากอาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเจียงใหม่ ก็มาปบปะกับญาติกับโยม ท่านผู้ฟังทั้งหลาย เป๋นประจ๋ำทุกวัน ทุกวัน ในเวลาเดียวกั๋นนี้ และทุกวัน ณ ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 10 นาที ก่อนอื่นต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมตี้มีน้ำจิตน้ำใจ๋ ติดต๋ามฟังรายการนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ วันนี้ก็เหมือนเมื่อตะวันว่า เบื้องต้นเอาปู๋จาพระรัตนตรัย และสวดพุทธมนต์ เพื่อเป๋นมงคลต่อชีวิต ต่อจิตต่อใจ๋ อย่างน้อยญาติโยม ทำหื้อจิตใจ๋เย็นลง เพราะจิตใจ๋ตั้งมั่นและเข้มแข็ง เมื่อใจ๋สงบ ความกระวนกระวายต่างๆ มันก็ลดน้อยถอยลง มีความสุข เอาละ ต่อไปมาปู๋จาพระรัตนตรัยกั๋นเสียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิต ตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะกินิ อะริยายะ จาติยา จาโต นาภิจานามิ สัญจิจจะ ปะนัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมัทธะคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาภิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา นะ เตจะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคะ อัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พะยา วุปัสสะเมนตุ เต สักกัตโต สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณณัสสะ วิจะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหะหิ เทวะเต ปะริวัชเช ราจะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเข วิเส ภูเต อะกะละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ถะเป โต กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขิ สัตถา สุทธาสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขิ สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ เมตตัญจะ สัพพะโลกัสมิง มะนะสัมภะวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยะ ตัสสะ วิกะตะมิทโธ เอตัง สัตถิง อะทิฏฐายะ บรหมะเมตัง วิหารัง อิทะมะหุ ทิฏฐิญจะ อนุปะกัมมะ สีละวะ ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะ เขตัง นะ หิ จาตุ กัพพะสะยัง ปุนะเรตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยะโตหัง ยันตุนิมิตตัง สักกัตวา อัตถิอุณัสสะวิจโย เมตตัญจะ เป๋นมนต์อันศักดิ์สิทธิ์เหล่านี้ จุ่งมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า และญาติโยมต้านผู้ฟังหญิงจายทุกท่าน แม่นว่าได้ทะลงโรคภัยไข้เจ็บโรคาพยาธิ อย่างร้ายแรงอย่างหนัก กิ๋นยาหมอยาบ่หยุดบ่หาย อันเกิดในก๋ายนอกก๋าย ขอพุทธานุภาพ ธัมมานุภาพ บทมนต์วิเศษเหล่านี้จุ่งกำจัดโรคภัยไข้เจ็บเหล่านี้ หื้ออันตรธานสูญหาย และอย่าได้เกิดมีมา มีความสุขก๋ายสบายใจ๋ แม่นตนข้าพเจ้าญาติโยมเดินตางไปเหนือใต้ตกออก ไก๋ใก้ขอเดินตางด้วยความปลอดภัย ทั้งขาไปขากลับ ไปก็มีชัย กลับก็มีโชค ปราศจากภัยอันตราย บ่ว่าอุทกภัย อัคคีภัย วาตภัย โรคาภัย อุปัตติภัย อย่าได้มาก้ำมาก๋าย มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นญาติโยมก๊าขายก็ก๊าขายแม่นขายหมาน ได้สตุ้งสตางค์ เฮงๆ รวยๆ เจริญหน้าตี้ก๋านงาน ธรรมวุฒิสี่ประก๋าน อายุ วรรณะ สุขะ พละ จุ่งบังเกิดแก่ทุกท่านทุกคนด้วยจิ่มเต๊อะ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระวังฟ้าฝนลมแรงลูกเห็บตก นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง เราก็บุญเยอะ ญาติก็บุญแยะ อายุผ่านมาอีก 24 หนึ่งวัน และต้องอยู่ต่อไป เพื่อพุทธศาสนาเถิง 120 พระพรรษา ตั้งแต่กิ๋นง่องงายมาจ๋นเถิงปัจจุบันตะวานี้ ก็ไปตี้บ้านสารภีในงานขาวดำ แล้วก็ไปวัดบ้านบวก งานทำบุญอายุ และฉลองก๋านตั้งเจ้าคณะตำบลหนองแก้ว ต้องรีบกลับมา เพราะตะวาตี้วัดหนองตองมีก๋านบวชเณร ปิดภาคฤดูร้อนและอุปสมบท ในนั้นมีอยู่ 34 ละอ่อนขาดไปสี่คน บ่สามารถลงมาได้ เพราะติดเรียน ญาติโยม ตอนเจ๊ามีก๋านแห่พระนาค มีปี้น้องหลายชาติหลายเผ่า ร่วมขบวนกับญาติโยมบ้านหนองตองยาวเหยียด มีขบวนก้องกองถือธงชาติ ธงธรรมจักร อาตมาภาพนั่งบนเสลี่ยง ญาติโยม ก็เป๋นอันครึกครื้น เป๋นตี้สุขใจ๋ของญาติของโยม ตี้ได้หัน ตี้ได้ยินได้ฟัง ตี้ได้ร่วมงาน ดูแล้ว บรรยากาศนั้นเป๋นใจ๋อย่างมาก ท่านทั้งหลาย ตะวานี้ปิด บังตะวัน บ่หื้อมีแสงแดด บ่หื้อมีความร้อน ดูเหมือนฝนจะตก แต่ว่าฝนมันก็ไม่ตก แต่มันตกไปรอบบ้านหนองตอง ไปตางบ้านต้านาค ไปตางบ้านป่ากล้วย ไปเที่ยวรอบๆ นะ แต่หนองตองตะวาไม่มีฝนตก แห่ขบวนมาจ๋นเถิงตี้วัด ญาติโยมก็คอยต้อนฮับกั๋นมาก หลายร้อยคน แล้วก็ถ่ายภาพถ่ายหยังกั๋นเสร็จ ก็ขออนุโมทนาต่อโยมวุฒิชาติ คำปัน รายก๋านฟังสไตล์ ฟังสบายสไตล์วุฒิชาติ ขึ้น 96 ได้ร่วมทำบุญอุปสมบทปิดภาค และสามเณรปิดภาคฤดูร้อน ญาติโยมผู้ใจ๋บุญมีเมตตาธรรม ร่วมถวาย 9,000 ก๋องบุญ โดยโยมวุฒิชาติ คำปัน เป๋นสายบุญ ต้องขออนุโมทนามากๆ ตะวานี้โยมหนานวุฒิชาติ ก็ยังได้ไปถ่ายทำ บันทึกภาพ และนุ่งผ้าหื้อเณรน้อย เถิงเวลาทำพิธีบรรพชานั้น ดีใจ๋ตี้หันผู้ปกครองญาติปี้น้อง ศรัทธาสาธุชนหื้อความสนใจ๋ หันแล้วก็มีความสุขใจ๋ อาตมาก็นั่งเป๋นพระอุปัชฌาย์ เสร็จเรียบร้อย ท่านทั้งหลาย เมื่อวานนี้ ก็ถวายกัณฑ์อุปัชฌาย์มอบคืนหื้อแก่เณร เปื้อเป๋นก้าน้ำก้าอาหารก๋านกิ๋น ตะวาเณรน้อยบิณฑบาตกับญาติกับโยมป้อแม่ปี้น้อง หันแล้วก็ม่วนอกม่วนใจ๋ เจ้าศรัทธารอกั๋นใส่บาตร เป๋นจ๋ำนวนมาก ต้องขออนุโมทนา เสร็จแล้วก็ฉันเพล เมื่อฉันเพลเสร็จต่อจากนั้น ก็ทำก๋านอุปสมบทสามเณร สามเณรนั้นบวชเป๋นเณรมาได้ 6-7 พรรษา ก็ตรวจเลือกมาแล้วเรียบร้อย คัดเลือกมาเรียบร้อย ก็ได้ฮับก๋านอุปสมบท เมื่อตะวาต๋อนบ่ายโมง โดยอาตมาภาพเป๋นพระอุปัชฌาย์ เมื่ออุปสมบทเสร็จก็มีก๋านทำบุญถวายวัตถุปัจจัยไทยทาน แด่พระสงฆ์ตี้ฮับนิมนต์มา 10 กว่ารูป สำหรับอาตมาภาพก็มอบเป๋นก๋องทุนแก่สามเณรตุ๊เจ้าใหม่ ในปัจจัยในไทยทานต่างๆ มอบคืนหมด ญาติโยมมาร่วมทำบุญก็ใจ๊ในกิจก๋านงาน ฉะนั้นงานตะวาก็ผ่านไปด้วยเรียบร้อย ด้วยความดีอกดีใจ๋ โดยบุญตี้เกิดขึ้น ก็จะได้ทายาทสืบต่อพุทธศาสนาอีก อย่างน้อย 10 กว่ารูป ตี้บวชแล้วแจ้งความประสงค์ว่าอยู่ด้วย ไม่ลาสิกขาบ่สิกออกไป ก็ได้ตุ๊เจ้า ห้ารูปขึ้นไป และมีท่านพุทธศาสนิกชน อุบาสกอุบาสิกา ก๋านสนับสนุนพุทธศาสนาของเฮาก็จะอยู่ก้านกุงรุ่งเรือง อยู่สืบต่อไปได้ในข้างหน้า ตะวานี้เมื่อเสร็จภารกิจทุกอย่าง ต๋อนเย็นเณรน้อยก็ทำวัตรร่วมกับพระ ต๋อนเจ๊ามาตะกี้ลูกเณรก็ลุกตี 4 ตุ๊หลวงก็จะเป๋นต้องลุก พระปี้เลี้ยงก็นำลูกเณรทำกิจวัตร ทำวัตรเจ๊า เจริญสมาธิภาวนา อาตมาภาพก็มาออกรายก๋านนี้ หื้อแก่ญาติแก่โยมตี้อยู่ตางบ้านได้ฮับฟังกั๋น เป๋นอันว่างานตี้ทำนั้นสำริดผลไปด้วยดี โชคดี อากาศเย็น ไม่มีฝนตกแม้แต่หยดเดียวตี้วัดหนองตอง นะ มีร่ม แล้วก็ลมดี ไม่ใจ้ลมแรง ลมดี บรรยากาศดี แต่ต๋อนบ่ายมา บ่ายโมง บ่าย 2 แสงแดดเริ่มออกมา ญาติโยม แต่ว่าอุปสรรคต่างๆ ผ่านไปด้วยดี เพราะเตรียมแผนงานไว้ด้วยดี จึงผ่านไปด้วยดี เอาละ วันนี้แจ้งญาติโยมแค่นี้ ท่านทั้งหลาย วันตี้ 29 ปะกั๋นเน่อ ตี้วัดหนองบัวหลวง อำเภอแม่แตง ต้านพระครูอดีตเจ้าคณะตำบล อดีตเจ้าอาวาส เปิ้นเถิงแก่มรณภาพ ก็จะได้ไปแสดงธรรมเวลา 20 นาฬิกาเมื่อคืนตี้วัดหนองบัวหลวงแม่แตง วันตี้ 1 ปะกั๋นเน่อตี้วัดล่ามจ๊าง ประตู๋ป่า อำเภอเมือง จังหวัดลำปูน วัดล่ามจ๊าง ต้านสาธุเจ้าอาวาสได้เถิงแก่มรณภาพ อายุได้ 61 ปี๋ 37 พรรษา อุทิศร่างหื้อแก่โรงพยาบาลไปเป๋นหมอใหญ่ แต่ว่าเปิ้นจะทำบุญปิดศพในวันตี้ 2 คืนตี้ 1 นั้น อาตมาก็ฮับภาระจะไปเตสน์หื้อแก่ญาติแก่โยม ปบกั๋นเน่อตี้วัดล่ามจ๊าง วันตี้ 1 20 นาฬิกา อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับต้าน